พี่น้อง กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดมาทำบุญที่วัดปากน้ำนี่พี่น้อง นี่กำลังจะเข้าไปข้างในเนาะ ก็บ่มีหยังหลายเนาะมื้อนี้เนาะ เลยแต่น้ำมาถวายเพิ่นเนาะพี่น้องเนาะ นี่มาทำบุญเนาะ ครบรอบลูกสาววันเกิดเนาะพี่น้องเนาะ เพราะว่าลูกสาวเกิดสิ้นเดือนนี้เนาะพี่น้องเนาะ วันที่ 30 คำหวาดก็เลยมาทำบุญเนาะพี่น้องเนาะ เพราะว่าขอพรเพิ่นไว้ที่วัดปากน้ำเลยพี่น้อง ไป เข้าไปในเด้อ ใครที่เห็นคลิปนี้แล้วก็กดไลค์ กดแชร์ คอมเมนต์เข้ามาเนาะพี่น้องเนาะ เพื่อเป็นกำลังใจ เด้ บูชาดอกไม้ บูชาธูปดอกไม้ เข้ามาข้างใน งามเลยนี่พี่น้อง บรรยากาศเด้อพี่น้องเนาะ วัดนี่ก็งามใหญ่ขนาด ถ้าว่าพ่อแม่พี่น้องเฮาบ่ได้มาเนาะ ก็เบิ่งในคลิปนี้เนาะพี่น้องเนาะ คำหวาดก็สิถ่ายให้พ่อแม่พี่น้องเฮาเบิ่ง ถ้าว่าผู้ใดมาแล้วก็เม้นเข้ามาเนาะ ว่าเคยมาแล้วบ่ วัดปากน้ำเนาะพี่น้องเนาะ มาทำบุญเนาะ คำหวาดก็บ่ได้มาหลายเดือนนี่เด้เนาะพี่น้องเนาะ มาทำบุญ ก็เข้ามาข้างในเรียบร้อยเนาะพี่น้องเนาะ แต่ว่าป่านั้นศักดิ์สิทธิ์นะ ทำอะไรก็สำเร็จทุกอย่าง ฝากพ่อแม่พี่น้องเฮาเนาะ เม้นเข้ามาว่ารับชมอยู่จังหวัดใด ประเทศใด ก็คอมเมนต์กันเข้ามา ว่าคำหวาดก็จะฮู้เนาะ ช่องยูทูบคำหวาดว่าไปฮอดไสแหน่เนาะ FC ฝั่งอเมริกาบ่ หรือว่าฝั่งลาว หรือว่าฝั่งต่างประเทศเนาะพี่น้องเนาะ เม้นกันเข้ามาได้เด้อพี่น้องเด้อ คำหวาดก็มาถ่ายบรรยากาศในวัดปากน้ำให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ มาทำบุญ วัดนี้ก็เป็นวัดดังคือกันเด้เนาะพี่น้องเนาะ วัดปากน้ำเนาะ วัดดังแล้วก็วัดใหญ่เนาะ ถ้าว่าพ่อแม่พี่น้องเฮาได้มาน่าจะรู้เนาะ ถ้าว่าพ่อแม่พี่น้องเฮาบ่เคยมา ก็เบิ่งในคลิปนี้เด้อพี่น้องเด้อ คำหวาดก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คนเพิ่นก็ทยอยกันมาเรื่อยๆเนาะ สิว่าหลายบ่หรือบ่หลายก็ว่าได้เนาะพี่น้องเนาะ คนเพิ่นทยอยกันมาเรื่อยๆ มาทำบุญเนาะพี่น้องเนาะ คำหวาดก็สิเข้าไปถวายน้ำพระอาจารย์เนาะพี่น้องเนาะ ถวายน้ำเสร็จแล้วก็จั่งมาต่อนี่เนาะพี่น้องเนาะ คำหวาดก็สิได้หยุดคลิปไปก่อนเด้อพี่น้องเด้อ เพราะว่าสิไปถวายน้ำให้พระอาจารย์เนาะพี่น้องเนาะ คำหวาดก็สิได้หยุดคลิปไปก่อน มาพี่น้อง หลังจากคำหวาดสังฆทานเรียบร้อยแล้วเนาะ ก็มาเลาะถ่ายบรรยากาศในวัดให้พ่อแม่พี่น้องเฮาเบิ่งต่อเนาะ วัดนี่ก็งามเลยนี่พี่น้องเอ้ย เพิ่นเฮ็ดใหม่ นี่ แม่นเป็นแหนนด้วยไม้นี่พี่น้องเอ้ย เสานี่งามเลยนี่ คำหวาดก็สิเลาะไปในวัดให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ เลาะไปรอบๆ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง เอ้า เพิ่นเฮ็ดแบบน้ำตก น้ำตกคือว่ามีเต่า ข้อยเห็นเต่าย่อคอเพิ่นอยู่ นี่เต่าใหญ่ นี่เต่าใหญ่ นี่เด้ อันนี้เด้ เห็นบ่ ว่าแต่สิเห็น สิเห็นเด้ เต่าตัวใหญ่ ย่อคอเอาเพิ่นอยู่ ไป ย่างไปต่อ ต่อไปเรื่อยๆ คำว่าก็บ่ฮู้เนาะ บ่อนที่ว่าเพิ่นเสี่ยงผ้าเนาะ จักอยู่จุดใด ถ้าว่าพ่อแม่พี่น้องเฮาฮู้ก็เมตมาบอกคำว่าแหน่เด้อ บ่อนเพิ่นเสี่ยงผ้าเนาะ ไปก่อนเด้อ เดี๋ยวสิไปเลาะๆ แถวนี้ก่อน เลาะถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งก่อน คำหวาดก็มาหลายเทื่อได้ ย่างบ่ทั่วเลย วัดนี้ก็ใหญ่เนาะ นี่ หลังพระ พระใหญ่ พระองค์ใหญ่เนาะนี่ โอ้ แดดอาจสิมีแห่ใส่นี่เด้อพี่น้องเด้อ บ่เห็นเนาะ แดดแห่ใส่พระองค์ใหญ่ พระองค์ใหญ่ขนาดเนาะพี่น้องเนาะ ต้องย่างมาข้างนี้เนาะ ข้างนี้บ่มีแดด คุณปาทอง ศรีสิริวงศ์ชัย 200 บาท คุณจุลศักดิ์ นี่ องค์ใหญ่ขนาดเด้อ คุณพัชร เทพสุวรรณ เห็นบ่ สดๆ แต่บ่มีแดดแห่ใส่ได้นี่ 100 บาท องค์ใหญ่เป็นใหญ่ด้วยเนาะ แก่นมณี 1,000 บาท คุณราตรี ตัวแก้ว องค์ใหญ่สุดเลยนี่ 100 บาท นี่ คุณชะตา คุณนุช สร้างได้จังได๋เนาะพี่น้องเนาะ องค์ใหญ่เป็นใหญ่เนาะ คุณธนวรรณ อัครวัฒนา ใครที่เห็นคลิปนี้แล้ว ขอทุกท่านเนาะ ได้บุญกุศลนำกันได้หลายเด้อพี่น้องเด้อ มีเรือเนาะ นี่ เห็นบ่ เรือโบราณ ที่เพิ่นพายอยู่ในคลองนั่นเด้ เห็นบ่ นี่ นี่ พระพุทธ พระธรรม มกาย เทพมงคลเนาะพี่น้องเนาะ คุณวีรชาติ เด็กชาย องค์ใหญ่เป็นใหญ่เลย สูงเป็นสูง เจ้าที่บ้านเลขที่ 239/4 100 บาท คำหวาดก็ไปถ่ายรอบๆ มาเลยเนาะพี่น้องเนาะ รอบวัดมาเรียบร้อยแล้ว คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณ ขอบคุณพ่อแม่พี่น้อง หรือว่า FC กันเบิดสู่ผู้สู่คน ที่เข้ามารับชม กดติดตามช่องยูทูบคำหวาด เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ไผที่เข้ามาชมคลิปแล้วก็ยังบ่ทันได้กดติดตามเนาะ กดติดตามไว้เนาะพี่น้องเนาะ เพื่อคำหวาดได้อัปเดตคลิปใหม่ๆ ลงให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ